마포문화재단은 설립 후 10년 동안 구립합창단의 대통령상 수상 등 많은 성과를 일권했습니다. 지난 7일에는 10년의 발자취를 돌아보고 감사와 희망을 전하는 창립 10주년 기념식이 열렸는데요. 자세한 소식 전해드립니다. 지난 7일 마포의 문화예술을 이끌어온 마포문화재단이 창립 10주년을 맞아 기념식이 열렸습니다. 2007년 9월 설립된 마포문화재단은 지난 10년 동안 다양한 기획 공연, 전시를 열어와 마포 지역의 문화예술 발전을 이끌어왔다는 평가를 받고 있는데요. 기념식에서는 마포구청장, 마포구의회 부의장 등 내빈들이 참석한 가운데 마포문화재단의 10년의 발자취를 담은 영상상영, 유공자 표창 및 감사패수여, 비전선언 등 감사와 희망을 전하는 시간으로 꾸며졌습니다. 특히 식중에는 마포구 홍대에서 활동하는 인디밴드 연남동 덤앤더머와 마포구립 소년소녀합창단, 마포꿈의 오케스트라 등의 축하공연도 함께 펼쳐졌습니다. 2007년 설립돼 수많은 성과를 내온 마포문화재단이 앞으로도 지역주민들을 위해 다채로운 문화공연을 선보일 수 있게 기대합니다.